여러분이 이렇게 키가 저처럼 쭉 크진 않고 그냥 이렇게 이 정도쯤 된다면, 만약 저보다 키가 더 크시다 하면은 이 정도로 올려도 되는데 저는 키가 너무 작아서 이 정도만 할 거예요. 자, 그럼 갈 거예요. 자, 제가 이거를 먼저 위에를 좀 잡아줍니다. 어차피 앉으면 이게 아래가 되니까요. 하나, 둘, 셋. 이렇게. 어차피 여기가 되잖아요. 이렇게 올라갈 때는 다리를 폈다, 폈다 하는 건데요. 오늘은 왜 초초가 없냐? 초초는 지금 저랑 싸워가지고 많이 울고불고 해가지고 저랑 아빠랑 막내만 이렇게 밖에 나왔어요. 와, 이렇게 그네를 더 높게 타면은 여기 아파트 한쪽 눈을 감고 이렇게 하면은 아파트 위쪽에 이렇게 발로 살 수 있어요. 한쪽 눈을 감고 이렇게, 한쪽 눈을 감고 이렇게. 자, 그러면은 제가 여기 있죠. 여러분들은 타보신 적이 없다면 이렇게 앉았다 일어나는 거 할 수 있을까요? 앉았다 일어나는 거 제가 해볼게요. 이렇게. 겁내지 마세요. 왜냐면 저도 5살 때부터 그네를 탔거든요. 안 무서운 거예요. 좀 무섭긴 한데 괜찮아요. 그러면 제가 이제 일어나도 안 될 거예요. 이렇게. 잠깐만요. 여러분들 이런 거 많이 겪어보시죠? 자, 당황하지 마시고요. 발 있죠, 발. 이 발. 신발을 신고 계실 거예요. 그러면 열심히 끝으로 이렇게 그러면은 서서히 자, 그러면은 저 지금 소름이 났어. 너무 무서워. 하지만 괜찮아요. 더 잘 튀게 돼요. 여기 세 부분을 이렇게 잡고, 여기 고리 말고 이 세 부분을 이렇게 잡고 한 번씩 이렇게 타는 거예요. 자, 처음에는 이렇게 잘 안 나갑니다. 하지만 당황하지 마시고 이렇게 원래 타는 것처럼 뭐 이렇게 타도 되고 이렇게 타도 되고 이렇게 타도 되고 다 되는데, 저는 위험할까봐 이렇게 그냥 평소대로 탈 겁니다. 자, 여러분, 아까처럼 그냥 앉았다 일어났는데요. 이제 제가 완전 공중에서 도는 꽈배기를 완성해 볼 겁니다. 갑니다. 어이, 잠깐만요. 꽈배기 너무 될 것 같고. 됐다. 이겁니다. 요거. 꽈배기. 이렇게 타면서 밀어주시면 훨씬 더 재밌을 것 같고요. 네, 공중을 도는 꽈배기였습니다. 그러면은 여기 이거 이렇게 평소대로 도는 거 있죠? 그거를 이렇게 딱 하면서, 좀 조용히 해줄래? 자, 이렇게 딱 하면서 돌리는 거예요. 한 번씩 쭉쭉 더 해주시면 안 끼고 잘 빠져나갈 수 있을 거예요. 저 이 정도만 해도 3시간 왔고요. 이걸 이렇게 타도 되고 이렇게 타도 돼요. 저는 평소대로 이렇게 탈 거예요. 자, 당근.
딱 거꾸로 보인다. 거꾸로 딱 길라. 한 번 더 돌았나요? 돌았네요. 자, 앉았습니다. 여러분은 이렇게 타는 거 이미 경험해 보셨겠지요? 제가 조금만 더 보여드릴게요. 자, 이게 진짜 마지막이에요. 자, 아쉽지만 저 이것만 타고 이제 바이바이예요. 바이바이. 자, 갑니다. 자, 하면서 인사할게요. 구독과 좋아요 눌러